ইয়া আল্লাহ। ওরে ভাই, ওখানটা দাদা, সিটি টেবিল না কিটি টেবিল, আমি আইছি নি রে পুত? জি, জি, ওখানো। আপনি ও ওই নি। জি। আচ্ছা, ঠিক আছে। ওই দেখি আমার ভাতিজা, ইয়া আল্লাহ রে পুত। তোমারে তুকাইতে তুকাইতে। ইয়া আল্লাহ, আল্লাহ, ইয়া আল্লাহ, তোমারে তুকাইতে তুকাইতে আমি। তোমার ডিজাইন কিলা পাল্টিল ওটা? ডিজাইন আর মারছে না রে বাবা, মাইলে নেউরিয়ে কাপড় হকলটি সকাল দিলাইছে। ইয়া আল্লাহ, বাবা রে বাবা, তুমি আর আইছো না। কষ্ট করি রে বাবা, এই সুন্দর ভিতরে হামাইছি। কিলা যে কিলা যে আইছো রে বাবা, তুমি রে বাবা, গাঁওত কি, কিলা আইলা ওটা? গাঁও থাকি রে বাবা, তোমারে তুকাইতে তুকাইতে আমি আইছি, বুঝছো নি? কিতা বাবা, আইছো তুমি বাড়ি, তখন আর তোমারে পাই না। ইয়া আল্লাহ রে বাবা। বহুত দিন বাদে দেখলাম ওটা তোমারে বাবা। এত সুন্দর সুন্দর হয়ে গেছে দেখা যায়। এসি চলে নি ওটা, এসি চলে নি। হাসানি। হয়, হয়। এসি কিতা রে পুত? এসি ছিল না, এটা ঠান্ডা বাতাস বাড়ায় ওটা। হাসানি, আইসক্রিম ওলা। Ice cream OLA ঠান্ডা বাতাস ওটা। ইয়া আল্লাহ রে বাবা। ও জান চাচা, কিতা ঘটনা? কিতা ঘটনা তো তোমারে তুকাই আর ওখানে দেখা। আইসলাম চাচা, এক কথা কইতাম করি। কিতা? ওই তরমুজর ফুড়িও গো। তুমি আগে আমারে কইছিলে না নি? তোরে বাবা, বাক্কা সুন্দর সুন্দর হয়ে গেছে ফুড়ি, কিতা? এ বেটা, আস্তে আস্তে মাতো, ওটা মানছে হুনে আসলে কিতা হইবে? না বা, কিন্তু ফুড়ি কিন্তু রে বাবা, বুঝছো নি? সিধা টমেটো, চাচাই আর কিতা কইতাম, বরবাদ টাইপে। বুঝছো নি? মাতিলাও, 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 মাতিলাও। তখন তুমি তো পারবায় নি, কিলা কিতা হয়? বুঝছি রে বাবা, তুমি তো ওই অ্যাঙ্গেলে মাতো, তোমার তো খালিয়া তুমি যাইতো না। চাচা এক দিক লাগাই দিব, বুঝছো নি? তোমার খালিয়া তুমি তো কোনোদিন যায় না রে বাবা, বুঝছি, বুঝছি, বুঝছি। ওনে দিলাই রে বাবা, ওনে দিলাই। ওনে বান্ডিল উঠাই রে, বান্ডিল উঠাই। ইয়া আল্লাহ রে। ইয়া আল্লাহ, আল্লাহ, আল্লাহ। গোষ্ঠী হই যায় রে বাবা, ওনে, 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 ওনে। লুকাই আনে না, আমি তো মসজিদের ইমাম নি। দূর বেটা, ওখান ডাকো, আরো দিও, আরো দিও। মনত করিলাও রে, তবে রে বাবা, তুমি কিন্তু আমার বড় ভাই রে আর মেজো ভাই, তারারে কিন্তু খবর দিতে আতা। ও একটা কথা তুমি জানো। চাচার মুখ কিতায় বন্ধ হয় তুমি জানো না নি? তোমার চিনা আছে রে বাবা, তুমি নো খেলদি ডালি লাগে, তুমি নো মুখ থেকে বার করিলাও। না রে বাবা, খবরদার রে বাবা। যদি ডালি বুঝছো নি, ও চাচায় মনে করো থই দিছি বুঝছো নি, আর দুনিয়ার হবায় হবায় যাইবো হইলে চাচার মাত্রে হুশ যাইতো না, কোনো বাইরে বুঝছো নি, এটা তো আতা বাইরে বেড়া লাগাই দে। তুমি রে বাবা, যে রে বাবা, তুমি যে যে ভাই, যে ভাই যাবে। ভাই বড় বেটা রে, কিতা করতা? তাহলে শুনাইতাই না নিয়া। তুমি খবরদার বেটা, ফোন তো তোমারে দেই না আমার ভাই। ও। খবরদার তাহলে কিন্তু কইবো না। আচ্ছা। কাবিনর ব্যাপারে। ওই যে আমরার যে বাজারে যে জাগা আছে। আচ্ছা, আচ্ছা। ওখান থেকে। জাগার হাম নাই, তুমি তো বুঝো না। তো কিতা? জাগার হাম নাই, তুমি নগদ কাবিন দিলাও। কয় লাখ দিলে? লাখ ইটা, ইটা তো বাদে বইয়া মাতিবা, ও তরমুজ ভাইরে লগে আনমু। আমি তো জানি লুবি আছে বা। ও লুবি আছে, বেটারে টেকা কিছু দিয়া, আর ও তো আনিলে মু দিও করি, আর নগদ কাবিন দিলে আমরা ধরা খাইতাম না। ভাই, এই তো টের পাইতাম না। ঠিক আছে রে বাবা, তোমার বুদ্ধি রে বাবা, তুমি এমনে মানছো করি ওটা, তোমার চেষ্টা মতো, তুমি এমনে করি। ভাই রে বাপ রে বাপ রে বাপ। বাবা রে বাবা, এক লাখ লাখ আইতারে রে বাবা। ওই রে বাবা। দেখো বাবা, আমার কম্বল আগুন দিও না রে বাবা। না রে বাবা, না, না, দেখো, চাচা। টেকা কিন্তু খাইছো আমার। চাচার জেব বন্ধ গেলে মুখও বন্ধ হয়ে যায়। দেখো রে বাবা। আমার মুখ খোলা। দেখো রে বাবা, কিন্তু মুখ লাগাই রাখো। আচ্ছা। মনে হয় রাখো। আচ্ছা, আচ্ছা, রাখো। এমনে কিতা তুমি যাইবে কিনা তা বারোটা টাইম। আমি কিলা যাইতাম, কি ওখানে রে? চাচা এক কথা কইতাম আছিল রে, তুমি যে পয়সা দিছো, কিন্তু কোটি আস্তা। তুমি তো বাংলা ভাষায় তুমি বলি না। বাংলা ভাষা, গাড়ির ভাড়া না হইলে আমি যাইবো কিলা? ওরে বাবা রে বাবা, তোমার রে বাবা, কায়দা, কায়দা যাইতো না রে বাবা। ও লো টাকা আরো 100 নেও। ও লো 100 নেও। আরো 100 নেও। ওইছে রে বাবা, ওইছে। যাও রে বাবা, যাও, তুমি তো গাও দিয়া আচ্ছা রে। তুমি যাও। ওই। দেখি কে না, দেখি বাসে আর আইবে রে বাবা, যাও। ওই, ওই, আর কি, আল্লাহ, আল্লাহ। আর দেখো কোনোদিন আড়ুট লাগাই না, বুঝছো নি? না, না, না। সিধা বাড়ি যাও রে বাবা। ওই, আর কি, আল্লাহ, দিছে রে বাবা, বল, ওই যে ইল্লা দুই চার গো বাতি যাবো, ইনশাআল্লাহ, আল্লাহ, গাও তো আল্লাহ, আল্লাহ রে। ওই, আর কি।